왜냐면은 어느 순간에는 즐거움이 없어질 때도 있거든. 즐겁지 않을 때도 해야 되는 일이 되는. 그냥 하는 거야. 중요한 게 뭐 저는 이래서 안 돼요 저래서 안 돼요 그 전에 일단 막 깨져보고 막 진짜 막 이걸 어떻게 하지 막 그런 고민도 많이 해보고 그런 과정 없잖아? 아무것도 못해. 같이 일을 하는 친구들이 있을 때는 한 100번 정도 하면 못하겠느냐라고 얘기합니다. 근데 한 음식을 100번을 만들어 볼 수 있느냐가 이제 포인트거든요. 그리고 실제로 물어보면 100번 해본 사람 별로 없어요. 없어요. 거의 없어요. 그래서 마음가짐은 이걸 100번을 해보겠다는 생각으로 해보면 되지 않겠냐라고 얘기합니다.